몽글몽글해 사랑까지는 잘 모르겠어 이걸 사랑이라고 말하기엔 투머치해 뭐랄까 너에 대해서 잘 알지도 못하는데 벌써 사랑한다고 말하는 건 피자 다섯 조각을 한 번에 먹는 것 같아 소화 못할 만큼 부담스럽지 않고 딱 적당하게 담백한 마음이야 내 마음은 그러니까 네가 좋아 아 피자 좋아 우리 댕댕이 좋아 할 때 그 좋아하는 아니고 뭐라고 말할 수 있을까 좋아한다는 말은 너무 심심하고 사랑한다는 말은 너무 부담스러우니까 나는 너를 약간 몽글몽글해 더도 아니고 덜도 아니고 그냥 딱 몽글몽글해 전지적 작사랑 시점 목 늘어나는 티조차도 내가 보기엔 브랜드야 운동 후에 땀 냄새까지도 라일라 꽃향기 같은 거 더욱더 다섯 조각을 할 수 있을까 더욱더 다섯 조각을 할 수 있을까